너 스트리처럼 쓰리바닥 기다리면서 저 밑에 저 밑에서 입 벌리고 있어라. 92K에서도 롱을 못 받는 자 매매하면 안 되지. 당연한 거 아니었냐 여기? 이 정도. 그렇구나. 이제는 다른 방송에서도 이제 간접적으로 저를 까시는 건가? 아니 나는 가만히 있는데 왜 자꾸 날 까는 거야? 왜 그러시는 거세요 다들? 난 조용히 내 방송만 하잖아. 왜 자꾸 나를 언급하시는 거예요? 진짜 미치겠다.